హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు తేజ ప్రాజెక్ట్స్. ఈరోజు మీరు చూస్తున్న వెహికల్ వచ్చేసి ఇది Intra30 అండి. మీరు కనుక మన ఛానల్ ఫస్ట్ టైం చూస్తున్నట్టయితే మన ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. వెహికల్ ఇది కంప్లీట్గా రెడీ అయిపోయిందండి. చూడండి వర్క్ అయితే ఎంత బాగా వచ్చిందో. ఇది వచ్చేసి మనం బాడీ బిల్డింగ్ చేయడంలో చాలా స్పెషలిస్ట్ అని మీకు ఆల్రెడీ చెప్తూనే ఉన్నాము. కంపెనీ పెయింట్కు యాజ్ ఇట్ ఈస్కి కలిసిపోయిందండి. వెహికల్ వచ్చేసి ఇది హైటెక్ బాడీ అండి. ఇది టూల్ బాక్స్ చూడండి. వీళ్ళు వర్క్లో ఏమాత్రం రాజీ పడకుండా మంచి క్వాలిటీ మెటీరియల్ అయితే వాడతారండి. మంచి హెవీ మెటీరియల్ అయితే వాడటం జరుగుతుంది. చూసారా ఎంత బాగుందో. వీళ్ళు ఏమాత్రం వర్క్లో మాత్రం కాంప్రమైజ్ అవ్వరండి. ఎందుకంటే ఎలక్ట్రిషియన్ పని కానీ, స్టిక్కరింగ్ కానీ, పెయింటింగ్ కానీ, బాడీ బిల్డింగ్ కానీ, కమాన్ కట్లు కానీ వీళ్ళది చాలా బాగా చేస్తారండి. జనరల్గా ఏం చేస్తారంటే మన వాళ్ళందరూ చిలకలూరుపేట వెళ్తారండి. ఇప్పుడు అంత దూరం వెళ్ళాల్సిన అవసరం లేదు. మనకి విజయవాడలోనే, కొత్త ఆటోనగర్లోనే ఉంది. మనకు బ్రాంచ్ ఉంది. హైదరాబాద్లో ఒక బ్రాంచ్ ఉందండి. మీకు ఎవరికన్నా వర్క్ చేయించుకోవాలని ఇంట్రెస్ట్ ఉంటే మాత్రం అది ఏ వెహికల్ అయినా సరే, బట్ మన దోస్త్ ప్లస్ దోస్త్ పార్ట్నర్ కానీ, Intra30, Intra50, బొలెరో, టాటా ఏసీ, టాటా గోల్డ్, దోస్త్ డిఎల్, బట్ ఎనీ వెహికల్ అండి. వెహికల్స్ అన్నిటికీ మనం చేయడం జరుగుతుంది. ఎలక్షన్ క్యాంపెయిన్స్ వెహికల్స్ కానీ, ఫుడ్ ట్రక్ వెహికల్స్ కానీ, అన్ని వెహికల్స్లో స్పెషలిస్టులు అండి. ఇబ్బంది ఏం లేదు. మీకు ఎలా కావాలంటే అలా అయితే చేయించే బాధ్యత మాది. మీరు కనుక మన సబ్స్క్రైబ్ అయ్యి ఉంటే కన్ఫామ్గా బయట మార్కెట్ కన్నా ఎంతో కొంత అయితే అమౌంట్ తగ్గిస్తారండి. బయట మార్కెట్లో కన్నా అమౌంట్ అయితే తగ్గుతుంది. మా సబ్స్క్రైబర్ అయ్యి ఉండాలి మీరు. మీకు హైదరాబాద్లో బ్రాంచ్, విజయవాడలో బ్రాంచ్ ఉందండి. మన అడ్రస్లో ఒకసారి విజిట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. థ్యాంక్ యూ ఆల్. జై హింద్. స్టే ట్యూన్. తేజ ప్రాజెక్ట్స్.